안녕하세요 여러분. 환절기 건강에 좋은 식물 맹문동에 대해 이야기해볼게요. 맹문동은 우리 조상님들이 오래전부터 귀하게 여긴 약재입니다. 겨울에도 잎이 푸른 식물이라 보리맥 문문 겨울동 이런 한자를 써서 이름 붙였어요. 뿌리 모양이 보리와 닮았고 겨울 추위에도 끄떡없다는 뜻입니다. 옛 문헌 동의보감에도 맹문동은 폐와 심장열을 식히고 진액을 보충한다고 기록되어 있어요. 그럼 맹문동이 주는 효능부터 하나씩 자세히 알아볼까요? 1. 기침과 가래 완화. 환절기나 건조한 날씨에 목이 칼칼하고 마른 기침이 나올 때 맹문동은 몸을 촉촉하게 해주어 건조한 기침과 가래 완화에 도움을 줍니다. 옛날부터 기침이나 가래가 잦은 노인분들이 꾸준히 사용해왔던 이유입니다. 맹문동 속 성분이 기관지를 부드럽게 해주고 수분을 유지하는 데 도움을 줍니다. 2. 피로 회복과 체력 증진. 맹문동에는 여러 좋은 성분이 들어있어 신진대사를 활발하게 하고 기력을 보충합니다. 지치고 힘든 날 맹문동을 섭취하면 몸이 한결 가벼워지고 활력이 생길 수 있어요. 꾸준히 복용하면 일상생활에서 활동력이 조금씩 개선되는 느낌을 받을 수 있습니다. 3. 소화 개선과 몸의 수분 보충. 날씨가 건조하거나 목이 마를 때 몸이 푸석푸석하게 느껴질 수 있죠. 맹문동은 부족한 진액을 보충하고 몸을 촉촉하게 유지하는 데 도움을 줍니다. 또한 소화 기능이 약한 분들도 볶은 맹문동을 섭취하면 부담이 적습니다. 볶으면 찬 성질이 줄고 소화가 잘 되기 때문에 추천합니다. 4. 항산화 작용. 맹문동 속에는 항산화 성분도 있어 몸속 활성산소를 줄이는데 도움을 줄 수 있습니다. 활성산소는 노화와 면역력 저하에 영향을 주므로 항산화 성분 섭취는 건강 유지에 중요합니다. 맹문동을 꾸준히 섭취하면 체내 환경을 건강하게 관리할 수 있어요. 5. 섭취 방법. 볶은 맹문동은 다양한 방식으로 즐길 수 있습니다. 맹문동차. 볶은 맹문동을 냄비에 넣고 물을 부어 보리차처럼 끓여서 마십니다. 맹문동 진액. 맹문동을 오래 달여 진하게 만든 액체. 소량만으로도 진한 효과를 기대할 수 있습니다. 맹문동 가루. 볶은 맹문동을 곱게 가루내어 요구르트, 우유, 꿀에 섞어 먹을 수 있습니다. 각 방법별 장단점을 고려해 자신에게 맞는 섭취법을 선택하세요. 6. 주의사항과 부작용. 맹문동도 과다 섭취하면 문제될 수 있습니다. 과다 섭취, 혈당 변화, 소화장애, 체질 문제 등이 생길 수 있습니다. 임산부 및 수유부, 임신 중이거나 아기에게 모유를 먹이는 경우 반드시 전문가와 상의해야 합니다. 속 불편. 드물게 복용 후 속이 불편하거나 피부 발진이 나타날 수 있습니다. 약물 복용자, 당뇨약, 혈압약 등과 병용 시 효과 변화가 있을 수 있어 주의가 필요합니다. 7. 맹문동차 비교 진행. 맹문동차는 물처럼 가볍게 우려내어 일상에서 부담 없이 마실 수 있어요. 진액은 맹문동을 농축하여 만든 제품. 성분과 맛이 더 진하고 풍미가 깊습니다. 취향과 필요에 따라 선택하시면 됩니다. 8. 직접 볶아 먹을 수 있을까? 직접 볶아 차로 만들어도 좋지만 태우거나 맛을 망칠 수 있어 시판되는 볶은 맹문동 제품 활용이 편리합니다. 제품은 안전하게 가공된 것을 선택하는 것이 가장 좋습니다. 9. 좋은 제품 고르는 팁. 원산지 확인. 믿을 수 있는 국산 맹문동인지 확인하세요. 볶은 맹문동 여부. 찬 성질이 줄어든 볶은 제품인지 확인합니다. 첨가물 확인. 합성 향료, 감미료 없는 순수 제품이 좋습니다. 안전 인증 확인. 햅섭, GMP 등 인증 마크가 있는지 확인하세요. 10. 질문과 답변. 맹문동을 꾸준히 먹으면 언제 효과를 느낄 수 있나요? 개인차가 있지만 꾸준히 2주에서 4주 이상 섭취하면 피로 회복과 목 건강 개선을 체감할 수 있습니다. 유산균과 함께 먹어도 되나요? 장내 환경 변화가 있을 수 있으므로 시간 간격을 두고 섭취하거나 전문가 상담 권장. 하루 권장량은 제품 라벨에 표기된 권장량을 지키세요. 보통 하루 5g에서 10g 내외가 일반적입니다. 어린이도 먹을 수 있나요? 어린이는 성인보다 소화 기능이 약할 수 있어 소량으로 시작하거나 전문가 상담 권장. 11. 마무리. 맹문동은 기침, 가래 완화와 피로 회복, 소화 개선, 항산화 등 다양한 효능을 기대할 수 있습니다. 하지만 과다 섭취하면 해로울 수 있고 혈당, 소화, 체질 문제에 주의해야 합니다. 정확한 효능과 부작용을 알고 현명하게 섭취하는 것이 중요합니다. 오늘 알려드린 내용으로 환절기 건강관리에 도움 되길 바랍니다. 구독과 좋아요, 제작에 큰 힘이 됩니다.